ရရှိကော့ကရိတ်မြို့ဘက်မှဖားအန်မြို့အဝင်ဇာတတ်ပြေမောလမြိုင်လန်းတောင်ကလေးနှိုင်းပွဲလမ်းပိုင်းမြိုင်ကလေးတန်လွင်တရားလမ်းပိုင်းအိမ်တို့နောင်လုံးလမ်းပိုင်းနေရာများတွင်အကြမ်းဖက်မြန်မာစစ်ကောင်စီတပ်ကရင်တစ္ဆာဖောက်နယ်ခြားဆောင်တပ်ကရင်တစ္ဆာဖောက် DKBA နှင့်ကရင်တစ္ဆာဖောက်ငင်းချမ်းရေးကောင်စီအပါအဝင်လုံခြုံရေးပူးပေါင်းစစ်ဆေးသည့်ဂိတ်ပေါင်း20ခန့်ရှိသည်ဟုဖြတ်တန်းသွားလာနေသည့်ကုန်တင်ရင်မောင်းများကပြောသည်။ကော့ကရိတ်မြောက်ရီတောင်ပေါ်လမ်းရှိကရင်တစ္ဆာဖောက်နယ်ကြားဆောင်တက်ဂိတ်အချို့၌ကလေးစစ်သားများတွေ့ရသည့်ကိစ္စမှာမိဘအခက်ခဲကြုံနေသည့်ကလေးများလာရောက်ခိုးလုံနေထိုင်မှုရှိပြီးကြောင်းပြန်ထားပေးရသလိုပုံစံမျိုးစုံဖြင့်စောင့်ရှောက်ပေးနေရသည်ဟုကရင်တစ္ဆာဖောက်နယ်ခြားဆောင်တက်တက်နှင့်နှစ်ဖြူဟာမူစောတင်ဝင်းကပြောသည်တချို့ကလေးတွေကမိဘကကွဲသွားတယ်တချို့ကြတော့အမေရောအဖေရောယူရီးယားဘတ်လုတ်သွားလုတ်တယ်နီးစက်ရကကြီးစုပေးရတယ်အဲ့လိုကလေးတချို့ကျွန်တော်တို့ဂိတ်တွေမှာလာကိုပြီးနေတာရှိတယ်ဒီလိုပဲစောင့်ရှောက်ထားရတာတချို့ကတော့ကြောင်းပြန်တက်ခိုင်းတယ်ဟုကရင်တစ္ဆာဖောက်နယ်ခြားဆောင်တက်တက်နှင့်နှစ်ဖြူဟာမူဘူမူစောတင်ဝင်းကပြောသည်ဖန်အန်မြိုင်ကြီးငူလန်းပိုင်းထီလုံထို့ကောကိုမြောက်ရီလန်းပိုင်းရှိအကြမ်းဖက်မြန်မာစစ်ကောင်စီတပ်နှင့်အပြစ်ရထားသည့်ကရင်လက်နက်ကင်တပ်ဖွဲ့များ၏စစ်ဆေးရေးဂိတ်များ၌အလားတူလက်နက်တပ်ဆင်ထားသည့်ကလေးစစ်သားများကိုတွေ့လာရသည်ဟုမျက်မြင်တွေ့ရှိသူတို့ကပြောသည်။ကုန်တင်ရင်မောင်းတဦးကကရင်နယ်ထဲမှာကလမ်းတွေဖြတ်တဲ့နေရာတိုင်းဂိတ်တိုင်းမှာကလေးစစ်သားလေးတွေ့ရတယ်။မြိုင်ကြီးငူဘက်ကကရင်တစ္ဆာဖောက်နယ်ခြားဆောင်တပ်ဂိတ်တွေမှာလည်းတွေ့ရတယ်။ဘတ်စိတ်တော့တက်မထားဘူးထို့ကော်ကိုတောင်ကျော်လန်းကကရင်တစ္ဆာဖောက်ငင်းချမ်းရေးကောင်စီအဖွဲ့ထဲမှာလဲကလေးစစ်သားတွေ့ရတယ်ဟုပြောသည်အဆိုပါတောင်မော်လန်းကရင်တစ္ဆာဖောက်နယ်ခြားဆောင်တက်တဲ့ရင်2018ထိန်းချုပ်ထားသည့်ကျော်ဖို့ကျေးရွာလမ်းပိုင်းရှိဂိတ်စခန်းများ၌ငွေကြေးကောက်ခံခြင်းကလေးစစ်သားများကပြုလုပ်နေသည်ဟုမျက်မြင်တွေ့ရှိသူခရီးသွားတဦးကယခုလိုပြောသည်မြောက်ရီကနေဖားအန်စင်းတာကလေးစစ်သားတွေတွေ့ရတယ်ခံမန်းအသက်12-25နှစ်အရွယ်တွေဂိတ်တော်များများမှာတွေ့ရတယ်ကားဂိတ်ဖြတ်ကြီးကောက်တယ်နောက်ကဂိတ်တဲမှာကကရင်တစ္ဆာဖောက်နယ်ခြားဆောင်တက်လူကြီးတွေတဲတဲမှာရှိနေတာတွေ့ရတယ်ဟုအမိမဖော်လိုသူခရီးသွားကပြောသည်ကရင်တစ္ဆာဖောက်နယ်ခြားဆောင်တက်ဂိတ်များတွင်ဒေသအခြေအနေအရအကြောင်းအရာမျိုးစုံဖြင့်လာရောက်ခိုလုံသည့်ကလေးများရှိပြီးကရင်တစ္ဆာဖောက်နယ်ခြားဆောင်တက်တာဝန်ရှိသူကယခုလိုပြောသည် KAU ဝင်းရည်မြို့နယ်အတွင်းဖျားသုံးစုတန်ဖြူစည်ရဲ့လမ်းပေါ်တွင်ရှိသည့်အနန်းကွင်ဖြူဟာစခန်းမကျစေရေးအတွက်အကြမ်းဖက်မြန်မာစစ်ကူတပ်အင်အားပို့ဆောင်လာသည့်အပြင်လေကြောင်းပစ်ကူများလက်နက်ကြီးပစ်ကူများအပြင်းထန်နေ့စဉ်ပစ်ခတ်မှုရှိသလိုတိုက်ပွဲဖြစ်ပွားခြင်းမရှိသည့်ကျေးရွာများကိုလည်းပစ်မှတ်ထားပစ်ခတ်မှုများလာသည်ဟုဒေသတွင်သတင်းရင်းမြစ်များထံမှသိရသည်ထို့အပြင်စက်တင်ဘာလ12ရက်နေ့တွင်ယခင်2021ခုနှစ်မှစ၍အကြမ်းဖက်မြန်မာစစ်ကောင်စီလာရောက်စခန်းချတပ်ဆွဲနေထိုင်သည့်လွှရှင်းကျေးရွာအကြမ်းဖက်မြန်မာစစ်ကောင်စီတပ်စခန်းကိုကရင်အမျိုးသားလွတ်မြောက်ရေးတပ်မတော်နှင့်တော်လှန်ရေးပူးပေါင်းတပ်ဖက်ကတိုက်ခိုက်သိမ်းပိုက်နိုင်ပြီးနောက်ကြံရှိသည့်အနန်းကွင်းစခန်းမကျရေးလေရင်နှင့်လက်နက်ရိက္ခာထပ်မံပို့ဆောင်နေသည်ဟုမြေပြင်စစ်ရေးသတင်းရင်းမြစ်ထံမှသိရသည်ယခုလိုတရွာလုံးနီးပါးထွက်ပြေးနေရသည့်ဖားပြရွာသည်ယခင်ခရိုင်ဥက္ကဋ္ဌဘတ်ရွှေမောင်း၏ဇာတိရွာဖြစ်သည်သူသည်ငင်းချင်းရေးကိုလိုလားပြီးဒေသတွင်စစ်မဖြစ်ရန်ပြောဆိုထုတ်ပြန်ခဲ့ဘူးသလိုအကြမ်းဖက်မြန်မာစစ်ကောင်စီ၏အပြစ်ရဲ့နှစ်ပတ်လည်ပွဲများသို့တက်ရောက်ပြီးငင်းချင်းရေးအတွက်လုံဆောင်လေးရှိသူဖြစ်ကြောင်းခရိုင်ပြည်သူများထံမှသိရသည်ဒူပလာယာခရိုင်ဝင်းရည်မြို့နယ်အတွင်းရှိယခင်ခရိုင်ဥက္ကဋ္ဌဟောင်းဘဒိုရွှေမောင်း၏ဇာတိရွာဖားပြကျေးရွာတဲသို့တိုက်ပွဲဖြစ်ပွားခြင်းမရှိဘဲအကြမ်းဖက်မြန်မာစစ်ကောင်စီကလက်နက်ကြီးဖြင့်ပစ်ခတ်သည့်အတွက်တရွာလုံးနီးပါးတိမ်းရှောင်နေရသည်ဟုဒေသခံများကပြောသည်။ဟားပြကျေးရွာတဲသို့နေရောညပါအကြမ်းဖက်မြန်မာစစ်ကောင်စီဝဲကလေးမြောက်တပ်စခန်းကလက်နက်ကြီးများနှင့်ပစ်ခတ်သည့်အပြင်နေရင်ဖြင့်လာရောက်ပစ်ခတ်နေသည့်အတွက်ရွာသားများကျေးရွာအတွင်ယခုလိုတိမ်းရှောင်နေရခြင်းဖြစ်သည်ဟုဒေသခံအမျိုးသမီးတဦးကပြောသည်။များကတော်တော်များများတိမ်းရှောင်ရတယ်တိမ်းရှောင်တဲ့နေရာတွေကတော့အများကြီးပဲတခြားရွာတွေမှာလည်းတွားရှောင်နေတောင်ကြီးကဂူထဲမှာလာရှောင်တဲ့လူများတော့အိတ်လို့တောင်မဆန့်တော့ဘူးကျမတို့ညကဂူမှာပဲတွားအိတ်တယ်
ลู่ยามยาโรนี่ลู่เสมาเปียบูแต่ชัวร์ว่าโรนี่เกี่ยมายเอ็งเปียนลาดีเลยแต่ชัวร์ว่าโรช่างไรเดจีว่าเรื่องตัวยักษ์คู่โรเลี้ยงจีเจ้าคำมูเน่แล้วเนี่ยจีเจ้าคำมูมีอาจารย์ลู่ที่ใครเตะสมมูมาสีตัวเลยลู่นี่เอ็งเนี่ยตีเบียมยาเจ้าสีตัวเดลูเลี้ยมยาสะใจลาดีอัดตัวที่ตาคันโรเจียวอัดตัวมันนี่เอ๋ยสั่นละติงติงช่างนี่อาเซ่พี่ตีหูตียาดี ข้าพงขยายด้วยและสิเสียเฉยในปัตตาบีไม่เมียนแต่มหางาเปียวเยสุกุนสีดูปูมูจีโซกเลดูแทนสตัวดีก็ดูเลอโชงเนมีแต่มหางาเนปูบังแต่มียาดีข้าพงขยายด้วยเจนเนดีอาจารย์พันยมาสิกังสีผิวหากงป่าเวอาจารย์พันยมาสิกังสีแต่สแคมยาอาเช็ดเอาไปส่งมุมยาลูกสองกาเปียวจ้าได้ไขมุมยาลูกสองเลียสีตะเกตุอาจารย์พันยมาสิกังสีตะกาเลช่องท่าดีเนียมยากูเปียนยาเยสิเยลูกชาวมุชินีวีแต่เปวยมยาพิบวากเกจังปูมูจีโซกเลดูกาเปียวจ้าท่าดีก็ยิ่งมีตาสียงข
ชีรันเดียร์อาเลนเนคเคียนสานเยคามียาพีดิงเกจังพบยาดี ทุกเกตุเลนเนคเคียนเยคามียาลายเอาปูสังตัวเองเลนเนจีปูเซลงดีดีอันเดิมจิกเคเคยุยปิดดูดูตีสงกาเลือดที่ใกล้เดียร์ยาชิเกติฮูโซดีก็ดูเลอชงเนมีมูโจเคียนด้วยลมยูเนด้วยตัวเสจังทัวเวียวลาดีเจมเพนยามาเสกังสีเดียร์เนปูบังเตตุดีเกย์มิวดาลมยาวีเตมโรปูบังเดียร์กา ตองตงลงแทบเอาเนียมยาเรนสเตมบาลาเซียนีกาได้ไข่เคลูได้ป่วยมีอาชีพว่าเกเรลูเนมีกันตรียมีแทมะติชิยาบาร์เรกระต่ายที่กันนี่ตองตงลงกูเจมเพนยามาเสกังสีปูบังพวยเสจังทูเรเชมาตองตงลงเอาเพนเนแทบเป็นนิปวินเจมะเกย์มิวดาลุมยาวีเตมโรปูบังพวยไปสู่ได้ไข่ดาเจมเพนยามาเสกังสีปูบังพวยมา ชาวเซตเมเนที่ไก่ตีสงเกบีเจมเพนยามาเสกังสีมีอาสมดูนายเบกระไดตีดูแต่เปลี่ยนโซเคียเรลูสุวานเนมีแคนตินยิมิกาสุวาเรถ้าเปลี่ยนกระไดตีมาเจมเพนยามาเสกังสีปูวังแต่สแกงกูลงเกดีตรงเยคังอาเลตรงเพียนกระยานเนเซบงดีเพียนตัวยาวได้ไข่เคลูเจมเพนยามาเสกังสีปูวังแต่พม่าที่ไก่ตีสงเลชินีเรลูสุวาตินยิมิกาเปียวบาดี กระไดดีสแกนตรงเพียได้ไข่แข็งยาบีนาวเจมเพนยามาเสกังสีปูวังเตพม่านั่นแหละจีสมเปียบจิแคมูชีบีเอาไว้เป็นเนื้อนิดเดียวเนื้อเส้นตรงผิวกาที่เตลีปูมาเฮที่ตาอโคซาดีเจียวมีเนื้อเจมันนี่เนี่ยที่สลับจิแคมูลูกสองเกเรลูตรียมีกาสุวาเร ก็เกรงเสียแล้วไม่โดนน่าต้องเจอตัวสกังสีเต็มยาเลยเราชาวมูชินีบีขมียาตงยางาเซงาตงยางาเซชาวเตตุสกังสีเต็มพวยมียาเยาชีเอ็นเลยกุญแจงกงที่ดูแลนีบีหูแต่ที่ยิมีกับเยาวาเร่โดนยิ่งเต็มพวยเนสกังสีเต็มพวยรูดีเต็มพวยมียาชีบีสกังสีบัมมาที่ใกล้ตีสงหูมียาโดเลยเอียสลับเพียเต็มหูมียาเลยชินีดีหูตียาดี หาแต่งจานเนี่ยกูแต่งจานสิเกี่ยนที่สาพ่อเนี่ยชาสังเดอพวยเกี่ยนสิกังสีปูวังแต่มียาสีบีเห็นกวยดาวเนี่ยกำลังไปเชิญเนี่ยสิกังสีเจนเนี่ยเกี่ยนที่สาพ่อดีเกบีเอปูบีอพวยปูวังสีนี่เลยหูแต่ที่ยิมีกับเยาวาเลยอยากคุณเอาไปเนี่ยสิกังสีเจ็บมาเอียพี่เจริญเนี่ยอยากต้องไล่ใครกันยากูต้องพิวกาอยากว่าพี่ตัวเองจังเจริญราชีเอลูตัวกาสุวาเลย ถ้าเป็นสกังสีเป็นหมาเกินเท่าแล้วหมูสไตล์ลูกสองในที่หูเลยตัวกาสูดีคุณจะรอจงดูมิวมาสูรอะไรจะเผยแบบตรงเนี่ยแต่ใครมูลูกสองด่านี้ล่ะลูกมิวเรียนมาหุยตองซาดีกี่เลยปูมีอะไรดูใช้ในดามะจากเลทีหุยตองซาเนี่ยลูกสูว่าแต่ที่ยิมีกับเยาวาเลยเกี่ยนปีเนี่ยจะอินสิจิมิวเนี่ยเด็กอะ
ที่ด้านการพิจารณาเนี่ยจะเป็นผู้มีมาเสกองสิ่งเนี่ยและในจีรีจางยันด้วยจุดเด่นเป็นเส้นทางเดินเลือดที่ด้านเรื่องที่ยิ่งมีด้วยกันที่เป็นผู้มีมาเสกองสิ่งเนี่ยและในจีรีจางยันด้วยจุดเด่นเป็นเส้นทางเดินเลือดที่ด้านเรื่องที่ยิ่งมีด้วยกันที่เป็นผู้มีมาเสกองสิ่งเนี่ยและในจีรีจางยันด้วยจุดเด่นเป็นเส้นทางเดินเลือดที่ด้านเรื่องที่ยิ่งมีด้วยกันที่เป็นผู้มีมาเสกองสิ่งเนี่ยและในจีรีจางยันด้วยจุดเด่นเป็นเส้นทางเดินเลือดที่ด้านเรื่องที่
เนี่ยอาจารย์พันยมาสิกองสีเนี่ยลีจางเนี่ยแล้วเนี่ยจียังกูจุดเด่นเป็นเส้นทางเดินบีกิโยดสายในทางจ้าบูที่ตาขันพิจารณาเช่นเช่นละที่เป็นเบี้ยวส่วนในจ้าบาร์เลยและชิมาเลยอาจารย์พันยมาสิกองสีหาพยาต้องสุดเต็มผิวเสียการแลมบ์นั่งเว้นผิวหาสแกมจ่ายด้วยแล้วเนี่ยจีเนี่ยลีจางเกี่ยวกูเรื่องกูต้องผิวใจใครเคเรด้วยพิจารณาเนี่ยในสาวเรื่องมีอาบยาที่ใครเป็นสีตัวเคเรลูตอนนั้นยี่ปูบางเพื่อประกาศแต่ถึงทุกเปลี่ยนท่าบาร์เลย อาจารย์พันยมาสิกองสีเตยและเนจีพิคัมมูจังพับยาดีตาขันยาดูยาดารีที่ใครมูไม่ชี้เก็บไม่ยาดูยาดาโชมาเต็งเสาเนียราเรชินีเรลูเลดีตาเรนตรีมีดุยกาสุบาร์เรพับยาเจียวานิชิเกย์มิวดาลุมยาวีเตมโรเนตอลันยีเอียสุอพเวไวยันไปสุทาร์เรนังกุนสิบิวฮานเนปูบังอพเวได้ไข่เต็งไปยาสีทาร์เรลูเชนสแคนเบกูอาจารย์พันยมาสิกองสีเตกามีเบียงานิสกูรีลายามปูสาวนายโนเรตัวคู่โลและเนจีเรเนแลมจิกาดาพิเตลูเลดีตาเรนตรีมีดุยกาสุบาร์เร ปีเกเรยันนี่กาเลจ้าอินสัยจีมิวเนนังกุนพับยาเจียวานิชิจงคงเวนเจียวาเรกูอาจารย์พันยมาสิกองสีเตกะลีเน่ลายเอาปงเจไตไข่เคดีบีปงเจไตไข่มูจังจงคงเวนยากะคลีเตอูอปาเวนเอเยตานเนอูที่ไข่เดียยาชิเกวาเรกเยี่ยมิวดาลุมยาวีเตมโรเตมหาชาวตอลันเยเอียสุเนอาจารย์พันยมาสิกองสีเตตัวจ้านับภาษีเยเตมานีเรจ้าอินสัยจีมิวเนพยาต้องสูตันผิวเสียแล นั่นกุญเจียวานิกาอาจารย์พันยมาสิกองสีเจก้าแต่ยังหาเสียงมาหม่าฮังวิสาและเนจีเน่ในยศตักที่ใครใครใครรับเชื่อไปเลยอาจารย์พันยมาสิกองสีเจฮามุ่งยีเน่แต่ผิวเสียมิวเน่เวกลีเจียวานีเดเซ่ฮังวิสาและเนจีเน่ยืนเจชิชิแล้วที่ใครใครรับเชื่อไปที่ขมูจังฮับยาเจียวานีและเนจีจีจ่ายเอาเป้าเกะเกะเป็นเดชูเน่สาวอู่ต้องสั่งพิเศษชูที่ใครพิเศษมุ่งชี้เกเรลูแต่ที่ยิ่งมีด้วยกาสูบาร์เร่